పిలుపులోని కమ్మదనం తెలిపిన భాష తెలుగు, సంస్కారానికి శాలువా కప్పి సన్మానం చేసిన భాష తెలుగు. తెలుగంటే ముద్దపప్పు ఆవకాయి, తెలుగంటే పరికిణి ఓని కట్టిన 16 అణాల తెలుగమ్మాయి, తెలుగంటే తిక్కన, తెలుగంటే ఎర్రన, తెలుగంటే మేసం మెలివేసే పౌరుషం, తెలుగంటే పంచికట్టిన తెగువ. అలాంటి తెలుగువారందరికీ పర్వదినం ఈ సంక్రాంతి సంబరం. కోడి కోతకు నిద్రలేచి మంచు దుప్పటి ముసుగుల్లో ముంగిట్లో ముగ్గు పెట్టి మందారం గొబ్బెల్లో పెట్టి అందమైన హరివిల్లును ఇంటి ముందు చాపలాపరిచిన అమ్మ పెట్టిన ముగ్గే ఈ సంక్రాంతి. కష్టజీవుల కనురెప్పల కంచెలలో భద్రంగా పెరిగిన బంగారు ధాన్యం బండెక్కి ఇంటికొచ్చిన వేళ జరుపుకునే సంబరమే ఈ సంక్రాంతి. పల్లె అందాన్ని పంచికట్టి చేతిలో చిడతపట్టి హరికీర్తనలు పాడే హరిదాసులు ఒకవైపు, డోలు సన్నాయిల స్వరాల సంకీర్తనలతో సంక్రాంతిని ఇంటికి తీసుకువచ్చే సాంప్రదాయ బసవన్నలు, వాళ్లకు తోడుగా వచ్చే మాట నేర్చిన గంగిరెద్దులు, అవి ఆడే ఆటపాటలు మరోవైపు, బ్రతుకంతా బరువులు మోసి అలసి సొలసి కీళ్ళు విరిగి ఖాళీగా ఆ చీకటి గదిలో కూర్చున్న ఆ కుర్చీలు, బరువులు మొయ్యలేని ఆ బెంచీలు భగవగమండే అగ్నికి ఆహుతి చేస్తూ మనలోని అజ్ఞానాన్ని తరిమి కొడుతూ మన చీకటి బతుకుల్లో వెలుగులు నింపుతూ ఒక కొత్త జీవితాన్ని ప్రారంభించాలని చెప్పే భోగి మంటల బుగబుగలు, ఆ మంటల చుట్టూ పిల్లలంతా కలిసి చేసే ప్రదక్షిణలు, చిన్నారులపై వేసే భోగిపళ్ళు, అమ్మలక్కల ఆటపాటల అమ్మరానంటే సంబరాలతో ప్రారంభించే పండుగల కోలాహలాలు, ఇంద్రధనుసులోని ఆ రంగులన్నీ నింగినొదిలి నేలపైకి వచ్చి మరలా ఆ చిన్నారి చేతులను ఆధారంగా చేసుకుని గగన వీధుల్లో ఆ మేఘాలను ముద్దాడే రంగురంగుల గాలిపటాలు మరోవైపు, కోతకొచ్చిన నాటుకోడిని చేతపట్టి పల్నాటి పౌరుషం నూరిపోసి దాని కాలికి కత్తి కట్టి దాని కోపాన్ని ఒడిసిపట్టి తన జాతిపై చేసే పోరాట సన్నివేశాల కోడిపందాలు మరోవైపు, చాటుమాటున ఆటలాడే జోదగాళ్ళు సైతం జూలివి దిల్చి కాకీల వాకిట్లో పరదాలు పరిచి పేకాట్లు ఆడే కద్దరు వేసి కుంకుమ పెట్టిన పేకాటరాయిళ్ళు గుంపులు మరోవైపు, కట్టెల పొయ్యి ముందు కుటుంబమంతా కలిసి కూర్చొని సరదా మాటలతో చుట్టాల సందడితో సలసలా కాగే నూనెలో వేసే అరిసెల పిండి వంటలు, ఇలా ప్రతి ఏటా జరిగే సంబరమే సంక్రాంతి. పండుగంటే 10 మందిని కలిపేది, పండుగంటే బంధాలను బలపరిచేది, పండుగంటే నీది నాది మనందరిది. ఇలాంటి పండుగలు ఒక పల్లెటూరుకు మాత్రమే సొంతమైనది. పల్లెటూరు అంటే పక్షుల కిలకిల రావాలు, అనుభవం ఉన్న వయసు మళ్ళిన ముసలివాళ్ళు, తెల్లనైన పల్లె అమృతాన్ని తాటి చెట్టు నుండి తీసే కల్లిగీత కార్మికులు, చిడతపట్టి చిందిలేసి కోలాటాలు చేసేవాళ్ళు, కోనసీమ కొబ్బరికాయ ఒలిచే పనివాళ్ళు, ఎదజల్లిన పంట పొలాలు, ఎండుగడ్డిని మోసే ఎడ్లబళ్ళు, సరదాగా చిందులేసే వయసుకొచ్చిన కుర్రాళ్ళు, ఇలా ప్రతీదీ అందమే, కనులకి ఆనందమే. చివరిగా ఓ చిన్న మాట, జీతాల జీవితం కోసం కన్నవాళ్ళ కలలు నెరవేర్చాలని ప్రాణమైన ఊరిని వదిలి పట్టణాల వైపు అడుగులు వేస్తామే కానీ మనసంతా ఎప్పుడు పుట్టి పెరిగిన పల్లెటూరులోనే ఉంటుంది. అందుకే పండక్కి ఎక్కడ ఉన్నా ఊరు రావాల్సిందే, సరదాగా గడపవలసిందే. ఈ 3 రోజుల పండగ కోసం 365 రోజులు ఎదురు చూస్తాం, ఆ జ్ఞాపకాలతో సంవత్సరం అంతా బ్రతికేస్తాం. ఇదే నా ఊరు, వీళ్ళంతా నా వాళ్ళు, ఇదే మన సంక్రాంతి.